속도를 달리는 자동차. 기침을 하는 운전자. 곧바로 들리는 외마디 소리. 그리고 잠시 뒤 우회전 차선을 조금씩 벗어나던 자동차는 충돌 방지 박스와 부딪힌 뒤에야 멈췄습니다. 기침을 한 뒤 15초 만에 일어난 일. 제가 이제 그 강사인데 발성 연습을 해보려고 목을 풀던 와중이었죠. 갑자기 목에 따끔하는 그런 느낌이 들더니 점점 그 통증이 세지고 쿨럭쿨럭 하다가 외마디 소리 내고서는 그대로 실신을 한 거거든요. 운전 중에 기침하다가 쓰러지고, 화장실에서 볼일을 보다가 쓰러지고, 바늘이나 피를 보고 쓰러지고, 건강에 아무 문제 없는 사람도 갑자기 쓰러질 수 있는 이유. 혈관 미주신경 실신. 미주신경을 건드려서 발생하는 실신입니다. 몸이 긴장을 하면 심장이 빨리 뛰고 팔다리에 피가 많이 몰립니다. 이런 걸 교감신경이 활성화됐다고 하는데, 뇌에선 이 상태를 진정시키기 위해 부교감신경 중 하나인 미주신경을 활성화시키죠. 미주신경이 활성화되면 심장박동수가 떨어지고 혈압이 약해지면서 뇌로 가는 피의 양이 줄어듭니다. 이때 일시적으로 의식을 잃고 쓰러지는 걸 혈관 미주신경 실신이라고 합니다. 미주신경을 건드려서 발생하는 실신이면 포괄적으로 혈관 미주신경 실신이라고 부르는데요. 심한 기침을 하거나 대변 시 힘을 오래 주다가 자고 일어나서 소변을 보다가처럼 특정 상황에서 실신이 발생하는 경우엔 상황 실신으로 분류가 되기도 합니다. 운동 같은 걸 과도하게 한다거나 과음을 하고 난 이후에 생길 수 있기 때문에 누구에서든 생길 수 있다고 생각합니다. 혈관 미주신경 실신은 1년 동안 20대 여성 1000명 중 5%, 20명 정도가 경험했다고 알려져 있습니다. 혈관 미주신경 실신은 어지럼증, 메스꺼움, 식은땀과 같은 전조 증상이 나타난 뒤 발생하게 되는데, 보통 10초에서 30초 정도 기절 상태가 지속되다가 회복됩니다. 전조 증상을 미리 알아채는 경우 일단 누워서 편하게 해주는 것이 좋습니다. 쓰러질 때 다치는 경우도 있고 머리로 올라간 혈류를 좀 원활하게 해줄 수 있어서 혈관 미주신경 실신은 더운 곳에 오랫동안 있거나 탈수 증상이 있을 때도 발생할 수 있다고 하는데요. 폭염이 계속되는 여름엔 더위에 지치지 않게 물을 자주 마시면서 혈관 미주신경 실신이 발생할 수 있는 상황을 최대한 피해주는 게 좋습니다. 일상에서 누구나 겪을 수 있는 혈관 미주신경 실신, 전조 증상과 대처법을 미리 알아서 다치지 않고 안전하게 여름을 보낼 수 있길 바랍니다. 안녕하십니까, 편사옥입니다. 더 많은 뉴스와 라이브 이벤트를 보고 싶으시면 화면 오른쪽을 눌러서 구독해 보시기 바랍니다. 또 저희 SBS 앱을 다운로드 하시면 속보 알림도 받아보실 수 있습니다. 항상 저희 SBS 뉴스를 시청해 주셔서 대단히 고맙습니다.